హాయ్ మామ, మన క్వాలిటీ ఫామ్స్లో ఉగాది అండ్ రంజాన్ స్పెషల్గా సూపర్ సేల్ అయితే తీసుకురావడం జరిగింది. ఈ వీడియోలో కనిపిస్తున్న 3 పుంజులు సేల్కి తేవడం జరిగింది. ఈ 3 పుంజులు మనం క్వాలిటీ ఫామ్స్ ఫెస్టివల్ స్పెషల్గా జస్ట్ 7,000కి అమ్మడం జరుగుతుంది. సింగిల్గా తీసుకుంటే ఒక్కొక్క పుంజు కాస్ట్ అయితే 2,500 చెప్పడం జరుగుతుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు మన క్వాలిటీ ఫామ్స్ నెంబర్కి డైల్ చేయండి. మంచిర్యాల, మందమారి, బెల్లంపల్లి దగ్గరలో ఉన్న వాళ్ళు డైరెక్ట్ ఫామ్ దగ్గరికి వచ్చి తీసుకోగలరు.